네, 우리 저 종합반 첫조 상담입니다. 지금 그 안 오신 분들은 잘 이렇게 동참해 주시고 저한테 개별 카톡 주시면은 개별 상담 도와드릴게요. 개별 상담은 카톡 좀 해요. 우리가 상담할 때 공부 진도하고 방법을 체크하거든요. 네. 그 다음에 건의사항 받아. 근데 진도를 지금 체크할 게 없어. 그냥 잘 따라오는 진데 나중에 후반부 가면 민법이 3월, 5월에서 기본 강의가 끝나야 되는데 9월까지 가는 분들이 있어요. 그분들은 조금 자극을 하는 거야. 잘 끝났냐고. 왜냐면 초반에는 다 현장 강의를 많이 오세요. 근데 슬슬 인강으로 빠지시거든. 그분들은 밀리는 거지. 현장을 빼는 순간. 그분들 좀 잡아드리거든요. 그리고 7, 8월 지나면은 이제 독학할 건 독학하라 그래요. 너무 강의 들어오지 말라 하거든요. 오히려 강의는 다 제공되지만 독학할 건 독학해야 돼. 그때부터는 체크가 더 중요하고 뭐 하고 있는지. 초반에는 진도 체크는 사실 없어요. 지금 민법 강의 들어가고 있어요? 네네. 지금 류원 쌤이 장학민 선생님. 류호건 선생님. 네, 저도 네. 류호건. 잘 안 들어요. 아, 그 잘 따라와야 돼요. 지금 그러면 강의가 필요 없는 상황인 거예요? 기본 강의 들어가지고. 들어서 그러면은 그 기본 강의가 5월에 종강하고 5월에 종강하는 거 맞춰서 본인도 똑같이 회독이 끝나야 돼요. 뭐 지금 기본 강의 안 듣는 친구들이 저는 문제집 풀라고 했거든요. 왜냐면 처음부터 막 기본서나 이런 거 보고 있으면 집중도 안 되고 효율이 없어. 긴장감이 없어서 차라리 문제 푸는 게 낫거든요. 만약에 문제를 풀면 기본 강의 코스에 맞춰서 쟁점들을 문제를 풀어라 이렇게 하고 있는데 그거 어떻게 잘 오하고 있어요? 그냥 기본서 있고. 잘 돼요? 그게 되게 루즈해질 수 있거든요. 잘 돼요? 잘 안 돼요. 잘 안 돼요? 그러면 지금 방금 내가 딱 얘기했던 그 상황의 직격적인 예시 상황인데? 이게 이렇게 되면 수업이 필요 없어서 그 시간에 내가 남들보다 더 나가려고 한 건데 오히려 덜 나갈 수가 있어요. 정 혼자 독학이 잘 안 되면은 차라리 강의를 그냥 편하게 들어와서 강의로 독학하는 것도 좋고, 그게 아니고 이제 독학의 의미를 찾으려면 지금 제가 봤을 때 기본서는 마음이 안 잡혀. 차라리 문제집이 날 수도 있을 것 같아요. 문제집도 모든 문제 풀지 말고 류원 선생님 처음에 문제 나오는 게 OX 지문집이거든요. 실력에 따라서 OX 지문집 아니면 그 포인트 객관식. 만약에 작년에 민법은 좀 어느 정도 자신 있게 했다면은 포인트 객관식인데 객관식도 전 문제 푸는 게 아니라 무조건 2달 안에 끝내야 되니까 뭐 짝수번 아니면 3배수 이렇게 하는 거지. 근데 중요한 건 하여튼 정해져 있어야 된다. 회독이 돼야 되거든. 그래서 계획을 바로 가서 오늘부터 한번 설정을 해보세요. 그래서 페이지별로 계획을 잡아야 되고 챕터별로 잡아야 되는 거야. 그리고 계획은 월화수목까지만 잡고 무조건 달성 못 하거든. 금토일은 보완날이에요. 보완날. 달성 못한 거 보완날. 그리고 만약에 페이지로 잡아요. 근데 내가 잡은 게 2달 동안 1000페이지야. 그럼 페이지로 잡아서 페이지 안에서 모든 문제를 절대 할 수가 없어. 1000페이지 같이 이렇게 많으면. 그럼 페이지 안에서 제가 아까 얘기한 것처럼 뭐 짝수본만 한다든지 3배수를 한다든지 정확하게 그래도 할당량이 있어요. 그래야 월화수목 체크하고 미흡이 있구나라고 생각되면 금토일을 더하게 되거든요. 그걸 잡아요. 이게 우리가 7월 이후에는 강의들을 이제 다들 거의 대부분 안 들을 거기 때문에 그 이후부터 상담 이런 식으로 할 거예요. 만약에 내가 진도 어떻게 되어 있는데 자기가 딱 뭐 한 데가 깔끔하게 5초 만에 나와. 걔네들은 상담도 필요 없고 걔네들은 거의 90% 붙어. 그만큼 계획이 정말 중요해요. 1차나 2차나. 그러니까 아리까리 하면은 기본 강의가 뭔가 강의 들어와야 돼. 그거는 계획을 강사가 주거든. 남은 친구들은 민법하고 특허 그대로 따라오면서 복습만 하고 있으면 돼요. 네. 그 다음에 사실 지금 상담이 이것도 애매한 게 그 다음에 공부 그 스타일이거든요. 크게는 책 스타일이 있고 필기 스타일이 있어요. 책 스타일은 내가 아까 얘기한 것처럼 기본서에다가 필기 노트에 있는 그림을 내가 연습장에 그려. 아니 뭐 공부할 게 없으니까 그거라도 따라 그려. 따라 그려서 그걸 붙여. 처음엔 계속 뭘 붙여. 뭐가 중요한지 모르니까. 아니면 그냥 읽기만 하던가. 원래 처음에는 지금 강약 조절이 안 되니까 사실 정리할 시즌이 아니야 기본 강의. 근데 굳이 하고 싶다. 굳이 하고 싶다면 그냥 다 붙여 뭘 계속 붙이고
또 책 스타일은 약간 3조이라고 써있던 거 수업 시간에 그럼 거기에 미성년자의 키워드를 써. 근데 절대적으로 다 샤프로 쓰고 지금은 강약 조절이 안 돼서 지금 썼던 게 다 의미가 없었으면 다 지워버려야 될 수도 있을 것 같아. 그게 책 스타일. 필기 스타일은 현실적으로 좀 쉽지가 않은데 양이 많아서 아예 노트를 만드는 거죠. 노트에다가 그림 자기가 그리고 그 다음에 요즘엔 필기 스타일들이 순수 손필기 말고 워드를 하더라. 워드. 그게 이제 반필기지. 그러면 시간이 좀 주니까. 그래서 캡처해서 그림 갖다 놓고 캡처해서 문장 갖다 놓고 자기가 짜집기를 해. 짜집기 하고 이게 나중에 너무 많이 빠졌다 또 집어넣어. 그게 필기 스타일. 지금 어떻게 하고 있어? 저요? 근데 일단은 지금은 할 게 없긴 해. 네, 지금 민법 복습 뭐 하고 있어요? 민법 그냥 배운데 어. 계속 조금씩 눈으로만. 책 눈으로만 대충 보고 네네. 특허는 특허도 이제 그냥 수업이 끝나서 그럼 뭐 할 거예요 지금? 수업이 끝나면 이제 수업한 거 한 번 그냥 눈으로만 보고 이제 아 기본서도 보고 필기 자료도 보고 네, 그한 번씩 보고. 쪽시험도 보고 근데 이제 조문 암기할 거 어. 주신 거 때문에 과제? 네, 과제 어. 시간을 많이 써가지고요. 과제 지금 외우고 있어요? 아니면 그냥 쓰기만 하고 있어? 저 다 외우고. 외우고 있어? 그거가 좀 말리진 않는데 이제 그 다른 과목에 줄 때 방해가 되면 안 되고요. 그래서 여쭤보려고 했었던 거예요. 그거 어차피 나중에 그렇게 할 거거든. 네. 근데 이해가 안 된 상태에서 무턱대고 외우면은 효율이 안 나오거든. 네. 그러니까 어차피 나중에 할 행동이기 때문에 말리진 않아. 근데 지금 어차피 효율이 안 나오거든. 근데 그 안 나오는 효율 때문에 물리화학이 지금 개강이 안 해서 망정이지. 물리화학 개강했는데 그거 막 자꾸 쫓겨. 그러면은 그냥 과제 정도로 쓰기만 하고. 쓰기만 한다는 게 베껴 쓰라는. 베껴 쓰는 거죠. 네. 베껴 쓰는 거죠. 한번 써보는 게 그래도 도움되고. 그 정도. 지금 어차피 시간 많잖아. 지금은 그럼 말리진 않을게요. 근데 그 너무 힘들어서 힘들어? 어떻게 해야 되는지 여쭤보려고 했었거든요. 그러면은 그냥 쓰기만 해보세요. 네. 왜냐면 지금 우리 시작도 안 했어. 우리 저 물리화학이 시작돼야 이제 조금 시작한 거란 말이야. 네. 근데 지금 힘들면 안 돼. 지금 힘들 게 하나도 없어요. 네. 나중에 이제 오전 수업 듣고 오후 수업 듣고 저녁 수업 들으면은 수업만 들어도 물리적 체력이 다 빠진다고. 그래서 애들하고 현장에 있어서 그 더운 열기 있잖아. 그것도 체력 되게 고려야 되거든요. 그래서 그때 막 외우는 걸로 인해서 다 진이 빠져. 그러면 그 외우지 말고. 네. 우리 친구는 복수 어떻게 하고 있어? 민법은? 저 민법 일단 수업 끝나자마자 밥 먹고 OX 지분집부터 풀고 네, 그러고 나서 이제 배운 것들 아 읽기만 OX 하고 풀고 있어요? 네. 왜 OX는 아까 얘기 안 나왔어요? 저 그 당연히 OX도 여기까지 풀어오세요 하는 거. 그리고 또 합니다. 그리고 특허도 똑같이 암기 스터디에서 있는 거를 그래, 원래는 외웠는데 암기 스터디 그거 말리진 않을 텐데 지금 효율 안 나오니까 나중에 물리화학 수업 시작했을 때 너무 시간 많이 걸리고 방해된다 하면은 그냥 쓰기만 해요. 쓰기만. 외우는 것까지는 아니고 보고 써요. 보고. 우리 친구는 저는 지금 누나예요? 동생이에요? 동생 동생이에요? 민법 그냥 쓰면서 아 손을 벌써 쓰고 있어요? 뭘 써요? 어떤 걸 써요? 뭐 필기 내용 쓰는 거예요? 이렇게 기본서 있는 기본서 있는 거? 그러니까 노트 정리는 아니고 정리. 노트를 만들 거예요? 근데 못할 거. 그치. 양이 너무 많아서 오래 이게 필기 스타일들은 조심하셔야 될 게 요즘에는 그 패드로 붙여넣기 하면 필기도 되는데 손으로 쓰는 거면 내 생각에 민법은 안 돼요. 근데도 막 쓰는 사람도 있어. 그래서 봤더니 너무 얇아. 그거는 빈틈이 너무 많은 거야. 그래서 필기 스타일은 적어도 뭐 상표, 디보, 자과 이 정도는 노트를 만들 수 있지. 민법 특허는 노트 만들기 어려울 거예요. 근데도 노트 만든다 하면은 내가 불안해서 꼭 봐. 뭘 만들었는지. 그거 보고 있으면 너무 얇아. 그러면 위험한 거야. 지금 거의 3단인데? 1, 수업 안 듣고 9월, 2, 기본서 읽고 있고, 3. 약간 저기 상처 많이 받는 스타일이야? 안 받아요? 계속 이렇게 해도 돼요? 지금 초반에는 시행착오 겪어도 돼요. 처음에 노트 만들려 했다가 그냥 중도 포기하고 이런 게 초반에는 돼.
근데 후반에는 그런 거 있으면 절대 안 돼. 후반에는 그래서 노트 시작했다 끝까지 결판 나야 돼. 근데 지금은 해보다가 만약에 아닌 것 같다면 지금 질리면 안 되거든요. 공부 물리화학 시작하는데 뭐 고민해서. 근데 이제 어떻게든 필기를 하려는 스타일들은 책 보고 있으면 아무 생각도 안 되고 집중이 안 돼. 그냥 계속 졸리고 하기 때문에 뭘 쓰려고 하는 거거든요. 그럴 때는 책에다가 뭐 밑줄을 긋는다던가 그냥 책에다가 뭐 우려 붙일 만한 거를 해서 붙이는 게 나을 수도 있어요. 그 노트 만드는 게 쉽지가 않아. 근데 만들다 안 만들다 하면은 아무 의미가 없어. 누적돼야 되거든요. 책에 한번 이쁘게 뭐 써볼래? 근데 책에다 쓰는 게 아니라 노트에다 써서 붙이는 거예요. 그래서 그 썼던 게 의미가 없으면 찢어버리게. 그래야 떼버리면 되기 때문에. 그게 우리가 정리라고 하는 거거든. 책 정리. 아까 얘기한 것처럼 다 갖다 붙여. 그 다음에 읽을수록 필요 없는 것들이 강락 조절이 나중에 계속 돼요. 계속 떼고 이거 왜 빠졌지 또 붙이고 이거거든. 그리고 절대 하여튼 그 진도가 꼭 있어야 돼요. 지금 약간 하여튼 솔직하게 얘기해도 돼요? 아니 우리 친구 아, 네. 솔직하게 얘기해도 되는 친구야? 네네. 그래? 벌써 친해졌어요? 아니요. 이거 어떻게 알아? 오빠야? 네. 이게 약간 왔다 갔다 할 수 있는 조짐이 있을 수도 있을 것 같아요. 이렇게 했다가 말았다가 이렇게 했다가 말았다가 그러면은 오히려 기본관이 듣던 애들보다 나중에 밀릴 수도 있어. 그래서 오늘 당장 가서 하루에 몇 페이지를 할지 몇 개를 할지 몇 번을 할지 꼭 그 2달 안에 코스로 할 일을 꼭 정하고 그 다음에 그 정한 거를 할 때도 책을 볼지 문제집 볼지 나는 문제를 그냥 푸는 게 더 효과적일 것 같은데 지금 집중 절대 안 되거든. 책을 문제를 푼다면 문제도 그냥 풀면 안 되니까 문제집에 이쁘게 뭘 써 자꾸 포스트를 갖다 붙이고 문제집을 푼다는 것도 오해하지 마세요. 문제집을 푸는 게 정답을 바로 보라는 소리예요. 문제집을 내가 지금 풀라는 거는 문제 해갖고 풀라는 소리가 아니고 지금은 그게 아니고 문제 보고 정답 보고 정리하라는 소리야. 지금 못 풀지. 지금 채점하고 있고 그러면 안 돼요. 그래서 문제 보고 해설 보고 해설 관련된 걸 이쁘게 좀 써봐. 정리를. 그거를 전 문제 못 할 거니까 3배수로 할지 뭐 할지 OX 지문집으로 할지 포인트 객관식으로 할지 정하고. 오늘 정할 게 많다. 근데 그거 빨리 정해야 돼. 안 정하면 계속 안 하고. 그러다가 물리화학 시작되면 어차피 시간도 없어서 계속 놀 수 있어요. 일단 여기까지 상담 영상 같이 공유해봤고요. 여기 비슷한 상황들이기 때문에 그 다음에 끄고 건의사항 받겠습니다. 다음 조들도 비슷하게 이렇게 진행할 거예요.